আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylhet to London. আশা করি দেশ বিদেশের ভাই বইন অকল যে যেখান থাকি আমরার ভিডিও জয়েন অইছইন, সব ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা আছি। আলহামদুলিল্লাহ, আল্লাহ শুকরিয়া। অনেক দিন পরে আমরার লন্ডনর মাঝে মসজিদ খোলার পারমিশন মিলছে আর মসজিদ খোলা অইছে। বাট মনো রাখইন যেন আপনে মসজিদো আইবার আগে আপনে একটা জায়নামাজ লগে করি আনতে অইবা। এর বাদে আপনে অজু করিয়া ঘর থাকি আইতে অইবা। আর একটা কারি ব্যাগ লগে আনবা যাতে আপনার জুতা কারি ব্যাগো হারাইতা, ঠিক আছে? আপনারা যে সময় মসজিদর ভিতরে ঢুকি যাইবা, ঢুকার বাদেউ আপনারা নিজর জুতারে আপনারা একটা কারিয়া ব্যাগর মাঝে হারাই দিবা। কারিয়া ব্যাগো হারাইয়া আপনারা লগে রাখবা, কারণ এই জুতাটা আপনে শেলফো থইতা পারতা নায়, আপনে যেনো নমাজ পড়বা ওখানো সাইডে রাখতে অইবা। বাদে আপনে দেখরা হ্যান্ড স্যানিটাইজার আছে, ওখানো আপনে নিচে দিয়া ধাক্কা মারলেউ আপনার লিকুইড বার অইবো। বাদে আপনে ইউজ করবা, আপনার মাস্ক অবশ্যই আপনে ফেস কভার করিয়া আপনে ভিতরে গিয়া হামাই দিবা ইনশাআল্লাহ। ইন্নামাল আমালু বিন্নিয়াত, প্রত্যেকটি আমলর সওয়াব মিলে নিয়ত অনুযায়ী। এখন ফর এক্সাম্পল আপনে বা কয়েকশো মানুষ আইলা, আইয়া আল্লাহ আমরা নিছি মাত্র 245, আর পারছি না, তখন তারা কিউ থাকি আপসেট অই যাইবা। আপসেট অইতা নায়, ও নিয়ত করিয়া রাখা, যে নিয়ত করিয়া কথা আইছইন, উজু করিয়া আইছইন, ইটা পারছইন না হামাইতা, বিকজ আর নাম্বার নেওয়া যার না, ক্যাপাসিটি আমরার নাই। এই যে তাইন সবর করিয়া তাইন গেলাগি, তাইন ঘরো গিয়া নামাজ পড়লা, এর লাগি তাইন জমাতে পড়ার যা সওয়াব, ইনেন তো তাইন অবশ্যই পাইবা, আর লগে যে তাইন সবর করছইন, এর লাগি আর একটা গ্রেট রিওয়ার্ড পাইবা। সুবহানাল্লাহ। আর একটা গ্রুপ অইলা যারা আইতাও নায়, ও কারণে যে না মসজিদে মাত্র হুনছি 250 নিতা, তে আমি গিয়া তো আর লাভ অইতো নায়, এবং তাইন অত আগে আইতাও পারতা নায়। অনেকে আগে, অনেক ইয়াং মানুষ আইয়া আগে থাকি কিউ দিলাইবো, তখন তাইন যদি আগে থাকিয়া তাইন সবর করি ঘরো বইতা অয়, আইন না, কিউ তো আইন না। ঘরো যে তাইন নিয়ত করি বইছইন যে অন্যরে আমি প্রায়োরিটি দিলাম, আমি যিতাম পারতাম না, বা আমি কিছু অসুস্থ মানুষ, তাইলে আল্লাহ রাব্বুল আলামিন এর লাগি আরো বেশি সওয়াব দিবা। তো এর লাগি আমরা কথা অইছে, আমরা তো সওয়াব, আমরা মসজিদো গিয়া ফাইট করি হামাইতে পারি, কোনো কাম নাই। মেইন কাম অইলো গিয়া আমরা সওয়াব পাইতাম, নাম্বার 1। নাম্বার 2 অইলো, আমি যদি যাই আর যদি আমার থাকি আল্লাহ না করুক, আমার অন্য কোনো ভাই থাকি আমার গেছে আইয়ে কোনো ব্যাপার, কারণ মানুষে আছি দিব, এরপরে কেউ কফ দিব, তখন আমি যদি সেফ না থাকতাম পারি, তে আমি রোগ লইয়া আমার ঘরো আইমু যেমনে, এমনে আমার আরো ফ্যামিলি মেম্বাররে আমি আরো হার্ম করমু। ইসলামে চায় না হার্ম। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইরশাদ করছেন, "লা দারারা ওয়া লা দিরারা ফিল ইসলাম।" ইসলামো কেউরে হার্ম করতাম না, আর আমি নিজেও হার্মড অইতাম না। এই কয়েক লাখ ভাই বইন অকলে আপনারে এখন দেখরা, তারার উদ্দেশ্যে আপনে কিতা কইবা, তারা কিরকম ইটারে সহযোগিতা করতা পারইন? যে তারার উদ্দেশ্যে আমার কথা অইলো যে এই বর্তমান যে সময়, যার খুব কঠিন সময়, আমরা সবে সহযোগিতা করা দরকার। মসজিদ অকলে যে জাগাত যত মসজিদ আছে, তারা মসজিদ কমিটি যে নিয়ম কানুন করইন, আপনারা ইটা সব তারার লগে সহযোগিতা করবা, তারারে চ্যালেঞ্জ করবা না। আপনার যদি কোনো সুন্দর কোনো পরামর্শ থাকে, আপনে দিবা, কিন্তু মসজিদো আইয়া আপনে চাইবা না যে আপনারা ইটা কেনে করলা, ইটা কেনে করলা, কারণ ইটা গভর্নমেন্টর গাইডলাইন্স অনুযায়ী করা অইছে এবং ইখান আমরা ব্যক্তিগত কুন্তা নায়, ইটা আমরা সবর স্বার্থর লাগি করা অইছে। আপনারা মনো রাখইন জানু, এখনকুর লাগি অজুর ফেসিলিটি এবং টয়লেটর ফেসিলিটি মসজিদো বন্ধ। আর মনো রাখইন জানু, মসজিদ কিন্তু খুলইবো নামাজর মাত্র 15 মিনিট আগে। আলহামদুলিল্লাহ, অনেক দিন বাদে মসজিদো নামাজ পড়লাম, খুব ভালা লাগলো। আউকা এখন কিছু মসজিদর ফেসিলিটি ইউজ করলাম, তখন কিছু ডোনেশন করিয়া যাই আখেরাতর লাগি ইনশাআল্লাহ। Are very easy R simple অইলো গিয়া, জাস্ট আপনার কার্ডটা বার করিয়া টাচ করবা ওখানো, ইনশাআল্লাহ অই যাইবো। যে মসজিদো মনো করইন আপনারা টাচ কার্ড দি করতা পারতা নায়, আপনে অবশ্যই বক্স অকল আছে, বক্সর মাঝে আপনার যেত মনে চায় আপনে দিয়া যাইবা ইনশাআল্লাহ, আর ইটা আখেরাতো পাইবা ইনশাআল্লাহ। জাজাকাল্লাহ খাইরান, আসসালামু আলাইকুম।